އެވްރެޖް ގޮތެއްގަ 30 ދުވަސް އަޅުގަނޑުމެން ޑްރައިވަރުން މިގޮތަށް މި މަގުތަކުގަ ތަމްރީނު ކުރުވަން. އަދި އަޅުގަނޑުމެންނަށް އެގޮތުން ޑްރައިވަރުންގެ ފަރާތުން އިތުބާރު ލިބިގެން ނޫން ގޮތަކަށް އަޅުގަނޑުމެން ޑްރައިވަރުން މަގުމައްޗަކަށް ނުނެރެން ޑިއުޓީތަކަށް އެކަނި ދުއްވާކަށެއް. އަޅުގަނޑުމެންނަށް އަބަދުވެސް މުހިއްމުވާނެ ކަސްޓަމަރުން. އިޙްތިރާމާއި އަޅާލުމާއި އޯގާތެރިކަން. މީ އަޅުގަނޑުމެން ކޮންމެ ދުވަހެއްގެ ކޮންމެ ޝިފްޓެއް ފެށުމުގެ ކުރިން ވެސް ސްޓާފުންނަށް ހަނދާންކޮށްދޭ ކަންތައްތައް. ކަސްޓަމަރ ސަރވިސް އެކްސެލެންސްގެ ދާއިރާއިން އަޅުގަނޑުމެން މިދަނީ އަބަދުވެސް އަޅުގަނޑުމެންގެ ސްޓާފުންނަށް އެއްވެސް މެދުކެނޑުމެއް ނެތި ތަމްރީންތައް ދެމުން. އަޅުގަނޑުމެންގެ އެއްވެސް ޑްރައިވަރަކު ނުދުއްވާނެ 5 ގަޑިއިރަށް ވުރެ ގިނައިރު. އެއީ އަޅުގަނޑުމެންގެ މިވަގުތުގެ ސްޓޭންޑަޑް ޕްރޮސީޖާއަކީ. ބަސްތަކުގަ މޮނިޓަރިން ސިސްޓަމް ހަރުކުރެވިފަ ހުންނާނެ. އެހެންވެ، އޮޕަރޭޝަންސްއަށް ބަރާބަރަށް އަޅުގަނޑުމެންގެ ދުއްވާ ސްޕީޑާ، އަޅުގަނޑުމެންގެ ހުރިހާ މޫވްމަންޓްތަކެއް އެނގިގެން ދާނެ. އެމަޖެންސީ ހާލަތްތަކާ އެކްސިޑެންޓްތަކުގަ އަމަލުކުރަންވީ ގޮތުގެ ތަމްރީނު އަޅުގަނޑުމެންގެ ސްޓާފުންނަށް އަޅުގަނޑުމެން މިދަނީ އަބަދުވެސް ދެމުން. އަޅުގަނޑުމެން ބަހުގެ ޚިދުމަތްދޭން މަގުމައްޗަށް މި ނިކުންނަނީ ފުރިހަމައަށް ތައްޔާރުވެގެން. އެމްޓީސީސީއަށް ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް ހިތްފަސޭހަ ބަހުގެ ޚިދުމަތެއް ދެވޭނީ މަގުމަތީގަ ދުއްވާ އެހެން ހުރިހާ ފަރާތަކުން ވެސް މަގުމަތީގެ ގަވާއިދުތަކަށް ހުރުމަތްތެރިކޮށް ހިތީމަ. އަޅުގަނޑުމެންނަށް ފުރިހަމަ ރައްކާތެރި ބަހުގެ ޚިދުމަތްތަކެއް ދެވޭނީ ތިޔަބޭފުޅުންގެ ވެސް ފުރިހަމަ އެއްބާރުލުން އަޅުގަނޑުމެންނަށް ލިބިގެން. ބަސް ކައިރިން އޯވަޓޭކް ނުކުރައްވާ. ނުގަވާއިދުން އެއްވެސް ބޭފުޅަކު ޕާކު ނުކުރައްވާ. ދުއްވާފަ ދާ ބަސް އޯވަޓޭކް ނުކުރައްވާ. އެހެން ބޮޑެތި އުޅަނދުތަކުގެ ބްލައިންޑް ސްޕޮޓްތަކަށް ސަމާލުވެލައްވާ. ނުގަވާއިދުން ޕާކް ނުކުރައްވާ. މަގުމަތީގެ ގަވާއިދުތަކަށް އިޙްތިރާމް ކުރައްވާ. ބާރަށް ނުދުއްވާ. ބާރަށް ނުދުއްވާ. ބާރަށް ނުދުއްވާ. ބާރަށް ނުދުއްވާ. ބާރަށް ނުދުއްވާ. ބާރަށް ނުދުއްވާ.